ถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยม สาธุชน พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ตื่นเจ๊ามา 6 โมงเถิง 7 โมง ก็จะได้ยินเสียงเจี๊ยวๆ จากตุ๊ลุงในวังเน่อ เตสน์น้ำเตสน์ธรรม นำน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในรูปแบบวรรณกรรม มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ใผยังบ่ตื่น ใผยังบ่ลุกก็ตื่นกั๋นได้ ลุกกั๋นได้เน่อ ลุกเน่อ ลุก ลุก ลุกเน่อ 6 โมงป๋ายแล้ว ลุกได้แล้ว แสงเงินแสงทองจับขอบฟ้า นกหนูก๋าไก่สิงสารสัตว์ ลงกอนลงฮาง ไปเซาะว่าหากิ๋นแล้ว มนุษย์เดินดินเฮาตื่นกั๋นได้ ลุกกั๋นได้เน่อ จะไปเมาหลับไปเมานอน เกียจคร้านทำก๋านงาน หกประก๋าน หนาวอยู่เฮ้ย ก่ำลัง 6 โมงเฮ้ย อันเดี๋ยวขอสักกำก่อนเนาะ เสียงีบต่อไป ปู้นสะดุ้งตื่นกำ 8 โมงบ่ตันกิ๋นเปิ้นเน่อ จะไปอ้างหนาว อ้างฮ้อน อ้างแดดออก อ้างฮ้อน อ้างฝนตก อ้างเจ๊า อ้างมืด อ้างค่ำ นี่คือลักษณะของคนขี้คร้าน ฝนตกสิ สิ สิ น้อยเดียวบ่ได้ ฮ่า ฝนตกเฮ้ย เดี๋ยวรอฝนเอื้อนก่อน ค่อยไป ฝนเอื้อนก็เดี๋ยวแดดออก ฮ่า ฮ้อนเฮ้ย บ่ไปเตื้อ เดี๋ยวรอเย็นเหียน้อยก่อน ก็กองเย็นมา มืดไปละ บ่ได้หยังสักอย่าง เพราะฉะนั้นอย่ารีรอ เวลาและวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟก็แล่นไปตามกาลเวลา ไปเมาโอเอลังเลใจ๋ สุดท้ายตกรถ ลุกเน่อ ลุก ลุกได้แล้ว เตรียมอาบน้ำอาบท่า วันนี้ถึงแม้จะเป๋นวันหยุด ก็ต้องลุก ทำก๋านทำงานบ้านจอง กู้เตื้อ ไปก๋านไปงาน แจ้งแจ้ง หว่างแต่งหนัวแต่งตั๋ว ไปเยียะก๋าน บ่ดี วันนี้บ่ได้ไปไหนก็ลุก กวาดบ้านกวาดจอง ป้อบ้านก็เตียวผ่อ รอบบ้านตี้ไหนควรจะตกจะแต่ง จะปัดจะเผี้ยวเน่อ มีเวลาก็ทำไป เผี้ยวไป อย่าไปป่อยเวลาหื้อผ่านป๊นไปโดยเปล่าประโยชน์ ทุกเวลานาทีมีค่า เฮาบ่สามารถตี้จะเอาย้อนปิ๊กมาได้ วันนี้ตื่นมาก็ตรวจตรา ตรวจสอบผ่อ เออ ตะวางานบกพร่องตี้ไหนพ่อง ผิดพลาดอะหยังพ่อง ค้างอะหยังพ่อง ตี้จะต้องทำ อันเนี้ยคือลักษณะของก๋านตรวจตราตั๋วเก่า อันนั้นบ่ได้เยียะแต๊ฮะ วันนี้มีเวลาไปเยียะเหีย ทำเหีย อันนั้นมันขาดไปฮะ เติมเหีย มันก็จะทำหื้อกิจก๋านงานอะหยังต่างๆ เฮาบ่บกพร่อง จะดีขึ้น ตุ๊ลุงได้เอาแนวเนี้ยมาปฏิบัติตลอดเน่อ ก็เลยนำมาเล่าสู่ญาติโยมศรัทธา แม้กระทั่งจะทำก๋านทำงาน อย่างตี้วัดจะมีงานเนี่ย บ่ใจ้ว่าจะเตรียมงานกั๋น 3 วัน 7 วันเหมือนเปิ้น เตรียมเป๋นเดือนๆ เปื้อป้องกั๋นความผิดพลาด ถ้าเฮาเยียะกั๋นแบบรวดเร็ว แก้ไขหยังบ่ตัน เวลามันบ่ใจ้จะยืดหื้อ ปะเตื้อเมื่อวันเยียะไป วันนี้วันค่ำ เสร็จแล้วเมื่อคืนพักผ่อน ตื่นนอนเมื่อเจ๊า ทำวัตรสวดมนต์แล้วก็ต้องมาคิดมาผ่อ อันใดตี้จะต้องทำในวันนี้ ตุ๊ลุงจะเขียนปากกาแดงไว้ว่า สิ่งที่ต้องทำในวันนี้ หนึ่ง สอง สาม สี่ ห้า เป๋นจาเนี้ยตลอด นี่คือนิสัยตั๋วเก่า แล้วก็ในรอบวัน ก่อนตี้จะเข้าจ๋ำวัด อันนี้เปิ้นฮ้องว่าไดอารี่ประจ๋ำวัน ก็ต้องบันทึกตั้งแต่ตื่นมาแต่ เนี่ย ตื่นมาตะเกียะ ตี 4 35 นาที ตื่นมาเยียะหยังพ่อง จ๋นเถิงเวลานี้แล้วก็เปิ้นจึงเข้านอนจ๋ำวัดว่า เยียะหยังพ่อง ทำอันใดบ้าง บันทึกไว้ ได้ทำมาประมาณ 20 ปี๋เข้ามาละ อันเนี้ยเป๋นสิ่งตี้ก็เริ่มเอาเล่าหื้อญาติโยมฟัง มันจะเป๋นประสบก๋ารณ์ตี้จ้วยหยังได้นัก วันนี้ไปตี้ไหน ไปหาใผ วันนี้จ่ายหยังพ่อง อย่างศาลาเปิ้นมาเยียะก๋านเนี่ย จ่ายหยังพ่อง ใผฮอมสตางค์พ่อง แม้แต่ประกาศแบวเปียวๆ ตึงวันตึงวันนี่นะ ญาติโยมฮอมทุกบาททุกสตางค์ ต้องเอาลงบัญชี ถามได้ ตรวจสอบได้ตลอด 24 ชั่วโมง ตุ๊ลุง ใผฮอมตุ๊ลุงพ่อง ข้าเจ้าได้ฮอมไปก่อ มาผ่อได้เลย นี่คือลักษณะก๋านทำงาน บ่หื้อมันคั่งค้าง บ่ใจ้เอามาอวดหื้อฟังเน่อ แต่เอาประสบก๋ารณ์ก๋านทำงานมาเล่าหื้อฟัง อันนี้ก็เวลานี้ 6 โมงป๋ายละ ลุกกั๋นได้ละเน่อ เอาละ วันนี้ก็มาฟังธรรมกั๋นก่อนเนาะ วันนี้ก็สดๆ สดจากเตา ยามเจ๊าจากในวัง วันนี้มาฟังธรรมเรื่องเดียว ผูกเดียวจบกั๋นไปก่อน กำเดียวก้อยเซาะหาเรื่องยาวๆ เรื่องธรรมข่าวเป๋นเรื่องมาเตสน์ วันนี้เอาธรรมเตสนาเรื่องดีนอก ดีใน มันเป๋นจาใด ดีตังนอก ดีตังใน ดีตี้เปิ้นเอาเสียลาบนั่นกา ก็ว่าดีจาใด ก็เจิญติดต๋ามฟังเน่อ ถ้าฟังเสร็จเรียบร้อยแล้ว ถ้ามันบ่ตันจบก็ต่อ ถ้ามันจบก็ดี แล้วแต่ก๋าลเวลา ธรรมบางผูกก็ยาว บางผูกก็สั้น อันอะหยังมาเจ้าจี้ มันเป๋นใผ แล้วก็บ่อู้ ตะแลตะแล แล้วก็หลุดไป หมายความว่าจาใดนี่ โทรผิดเนาะ จะฮ้องตุ๊ลุงลุกก่ะ ตุ๊ลุงฮ้องสูลุกเขานะ ใผบ่ฮู้โทรมา หายไปไหนฮู้ละ เอา ฟังน้ำฟังธรรม กำเดียว ต๊ายรายก๋าน ก้อยอู้ก้อยเอ่ยกั๋นเนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เยจะมาภัททะรัง อะจานะนะโต ปาปะกัมมัง กะโรนติ เตจะนา กัลยาณะธัมมัง ปัสสันตาปะปัง นะกะโรนติติ สาธะโว ฟังราโสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่อันดาอยู่ใหญ่ใหญ่ ต่างมีใจ๋ใฝ่หอยได้สุขจื้นจ้อยเจยบาน จิ่งได้หื้อตานบ่ขาด ศีลสะอาดฮักษา ภาวนาเตื่อมตุ้มยกจากลุ่มไปบน ก๋านกุศลนั้นใส่หมั่นสร้างไว้นำหน้า ฟังเตสนาโอวาทอยู่บ่ขาดยินดี ปัญญามีแก่กล้า ฮู้ข่มฆ่ากิเลส ตัดเก๊าเหตุฉิบหาย ตังคนญิงจายโลกไต เกิดมาได้นึ่งจาติ บ่มีโอกาสฟังธรรม ศีลบ่หนำฮักษา บุญบ่หนาสร้างก่อ สละตานต่อหัดใจ๋ ปราชญ์จาใค่กล่าวอ้าง ว่าเป๋นคนวิดว้างเสียสูม อย่าใจ๋หุมมักบาป จุ่งหมั่นหาบตางดี ดังบาลีบทเก่า อันนักปราชญ์เจ้าอาจ๋ารย์ในโบราณแต่ไท้ หากสืบไว้นำมา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟัง บัดนี้แด่เต๊อะ อาจานะนะโต ปาปะกัมมัง กะโรนติ มนุสสา อันว่าคนนานาโลกใต้ ถ้วนหน้าไขว้ญิงจาย หากจะหมายกล่าวไว้ว่าดี นั้นใส่มวลหมู่อันมีอยู่สงสารหลายประก๋านเหลือแหล่ นำมาแผ่ไขจา ว่าดีนั้นนา หากจักได้อันใดนั้นไซร้ เฮาจักไขกล่าวอู้หื้อได้ฮู้ต๋ามมี พ่องก็ว่าตับกับดีอยู่ไกล ปอดและไส้ถัดไป พ่องจะไขต่อถ้อยว่าดีใหญ่น้อยนานา อยู่ตี้สุราน้ำเหล้า บ่ว่าหนุ่มเฒ่าญิงจาย กิ๋นเหล้าหลายตกต้อง เสียงโห่ฮ้องเนืองนาน สนุกกั๋นแต๊เล่า พ่องจ๋าเล่ากั๋นมาว่าดีนานาหลายหลาก บ่ป๊นจากปันธนาน พ่องปากั๋นกล่าวอู้ว่าดีมีอยู่พระภาย คือมีเข้าของหลายกองก่อ สมบัติป้อถมนา เงินคำขาบาทไต มีค่าใจ๊ญิงจาย มีงัว มีควาย จ๊างม้า บ่ต่ำจ๊าเสียใน มียศศักดิ์ไว้ถมนา มีก๋ายางามอาจ พรรณพิราชเปิงแปง พ่องกล่าวแฝงต้านต่อออกปากรอไขจา ว่าดีอยู่ตี้อาหารกิ๋นลำ กิ๋นต้มยำหลายอัน ขนมหวานมันหลายสิ่ง ละสะยิ่งเอาใจ๋ พ่องจะไขกล่าวถ้อยว่าดีใหญ่น้อยผ่องแผ้ว สู้กิ๋นแล้วหลับนอน บ่อาวรณ์เดือดไหม้ กิ๋นอิ่มใส่ต๊องตัน สะลางคนพันกล่าวอู้ว่าดีนั้นสู้ มีบ้านฝารอบด้านแป๋งดี หลังคามีมุงกระดาน คนโบราณแต่ก่อน เจ้นปู่หม่อนปิตา หากเจียรจากล่าวไว้ตั้งแต่ไท้เดิมตี ว่าก๋านกระตำก๋านหื้อดีน้อยใหญ่ เขาก็ใฝ่แสวงหาหื้อก๋านนั้นนา เป๋นมังคละเขาบ่พละลานี จักเอาดีแขวนไว้ คือดีสัตว์โลกไตงัวควาย คนญิงจายมวลหมู่ หันดีห้อยแขวนอยู่นำหน้า เขาก็จะกล่าวอู้ ถ้วนหน้ากู้ตั๋วคน หื้อเป๋นมงคลไปหน้า บ่หื้อต่ำจ๊ามองขี ว่าสาธุดีดีดังนี้แลนา อัตตโมปะนะ อัพพันตะเล กัลยาณัง ส่วนดีในนั้นไส้ หากจักได้อันใด เฮาจักไขบอกกล่าว หื้อฮู้ข่าวต๋ามราย คือคนญิงจายใหญ่น้อย ใจ๋จ่องหอยต่างดี จิตใจ๋มีสะอาด ละเว้นขาดหนีไกล ตั๋วมารภัยหม่นไหม้ จัดนับได้มีสาม ลำดับต๋ามนั้นไส้ คือราคะใหญ่ตั๋วก๋าน โทสะหาญอันฮ้าย โมหะป้ายตั๋วดำ ได้มางำในจิต มาติดปะมาป้ายติดปายใน มีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วดวงดี กิเลสมีก็ไล่ออก เอาธรรมะซักฟอก หื้อใสใจ๋คนใด เว้นได้ตางหม่นไหม้มัวดำ เว้นจากโอฆะธรรมตังสี่ บ่แจ้งถี่ไปใน คือกามโยคะใหญ่ตัณหา อันจักปาจ่องก้องเข้าสู่ห้องขังตน ย่อมทารนไม่เดือดอยู่บ่เหือดคืนวัน ภวะโยคะหันแถมเล่า อันเป๋นเก๊าปาไป คือใผมีใจ๋แผกเบา ใคร่เกิดตี้เก่าของตน คือเกิดเมืองคนโลกลา ลอยไหวนฤไหวนา ไปเกิดตี้ผาเสริฐเมืองพรหม ใจ๋หลงงมเสาะสอด บ่ห่อนรอดนิพพาน ทิฏฐิโยคะหันห้าวหาด ได้กึ๊ดขวาดผันผาย คือคนญิงจายน้อยใหญ่ มีใจ๋ใฝ่คะนิงหาก๋านนานา แผกเบาผิดฮีตเก่ากองธรรม หันว่ากรรมและบาปอันกระหยาบทารุณ หันว่าบุญมากกว้าง ใผก็สร้างอมตะ ใผก็สร้างดอมดาย บาปกรรมหลายเหลือแหล่ คุณป้อแม่บ่มี เขายินดีจื้นสู่สนุกอยู่กับกั๋น จิ่งผายพันธุ์บ่จ๊า หื้อไหวนามาเกิด เอาก๋ำเนิดเป๋นคน บุญกุศลนั้นใส่ บ่ห่อนได้จักหัน ส่วนสวรรค์นั้นโสด นรกโหดเคืองขี เป๋นกรรมดีแต่ก่อน เจ้นปู่หม่อนไขก๋าน เล่ามานานแต่ไท้ ใผคนใดไปเกิดตี้ผาเสริฐเมืองสวรรค์ ปอยบ่หันคืนสู่ในตี้อยู่โลกา แล้วเจียรจากล่าวอู้ หื้อได้ฮู้ต๋ามราย คนใดต๋ายเจียรจากก็ละพระซากศพไว้ เปื่อยเน่าไปสูญเปล่า บ่มาตี้เก่าก็เกิด เอาก๋ำเนิดเป๋นคน ย่อมหายโหนกว่าจอย หรือใจ๋จ่องหอยนำหน้า ว่าสัพเพสัตตามวลมาก กั๋นต๋ายจากโลกลา เตื้องอาเตียนไหวนามาเกิด เอาก๋ำเนิดนาไพมาน ย่อมผายเหผานปิ๊กมาเกิดโลกาดังเก่า ใผเกิดเล่าดังนี้ ปราชญ์กล่าวจีไขกำ ว่าเป๋นทิฏฐิโยคะนำบ่จอบ แม่นบ่แม่นจอบกองธรรม บ่ฮู้นำแจ้งถี่ ดังกล่าวจี้ไขจา เป๋นอวิชชาโยคะใบบอด บ่แจ้งรอดตางดี ใผแลมีใจ๋ใส่ เว้นหนีไก๋หลีกลี้ โยคะตังสี่ตั๋วหาญ บ่หื้อมาผ่านในจิต บ่หื้อติดข้องค้างอยู่ในหว่างหัวใจ๋ มีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วมณีปราดเก่าจี จะใค่ว่าเป๋นดีในล้ำเลิศ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนโลกไตรโลกี มีขันติมั่นเตี้ยง บ่บิดเบี่ยงไปมา บ่โกธาชั่วกล้า ยามมีคนด่าว่าฮ้าย บ่ตอบส่ายแตนกำ มีศีลธรรมตั้งมั่น อดเยื้อนกั้นขันติ ยามเมื่อมี ของอันฮักได้แตกหักวำวาย หรือได้ต๋ายเจียรจาก ป้อแม่มาพรากต๋ายไป หรือสายวงศ์ใหญ่ปี้น้องได้พรากห้องเมือมอน บ่อาวรณ์โศกเศร้าใจ๋อยู่เก่าเจยบาน ยามมีก๋านลำบากอดกั้นอยากเคืองขี มีขันติอดกั้นบ่ไหวหวั่นไปมา ยามมีลาภหนาหลายหลาก ยศมีมากหลายเหลือหลาย ใจ๋บ่หมายจื้นสู่ บ่หลิ่งลู่ยินดี ยามลาภหนีไก๋ลำ ยศตกต่ำหนีไก๋ ก็มีใจ๋จื้นจ้อย บ่ต่ำก้อยมองผ่าน ยามมีคนขานว่าฮ้าย นินตาปายต่อตำ ปากไขกำกล่าวถ้อย มีบ่น้อยหลายประก๋าน บ่จะขานตอบถ้อยอยู่จะไขว้สันดี ยามเมื่อมีคนกล่าวสรรเสริญข่าวของตั๋ว ใจ๋บ่หนัวจมจื้น บ่เต้นตื่นในใจ๋ ยามสุขไหลมาปอ สุขมาย่อถมทอง ใจ๋บ่ปองเจยบาน ยามตุ๊กข์ผ่านมาตองในแห่งห้องกายา ตุ๊กข์มานานาแทรกซ้อนไหลหลั่งคอนในใจ๋ บ่เฟือนไหวสะต๊อน อดหนาวฮ้อนนานา ใจ๋นำหนาอยู่มั่น บ่กึ๊ดสั้นหนีไก๋ อดยาวไปต่อสาว บ่ฟั่งฟ้าวไก๋กล้า พิจารณาแจ้งถี่ หื้อเสี้ยงตี้บ่สงสัย แม่นเมตตาใคว่แป๋งปัน กรุณาพันหลายหลาก หันสัตว์ลำบากเคืองขี ปล่อยมันหนีป๊นจากตางตุ๊กข์ยากมองผ่าน หื้ออาหารย่อยืน โดยใจ๋จื้นยินดี หันคนเคืองขี ยากไร้มาอยู่ใก้วอนขอ ใจ๋เออออเผื่อแผ่ ฮู้คุณป้อแม่ปิตา ฮู้วงศาปี้น้อง ตังเปื้อนปองสหาย คุณอุปัชฌาย์อาจ๋ารย์ มีศีลเจียงคานแปดห้า ได้ตั้งหน้าฮักษาภาวนาค่ำเจ๊า สติเฝ้ากับต๋น ตัดกังวลในใจ๋ จักกระตำใดก็ดี สติมีบ่ขาด บ่ยายบาดเข้าใก้ ตางหม่นไหม้อเวจี สมาธิดีตั้งมั่น บ่ไหวหวั่นไปมา พิจารณาแจ้งจอด ต่อเต้ารอดกรรมฐานเจริญ ฌานตังสี่หื้อแจ้งถี่หันใส ใผมีใจ๋ดังอี้ ปราชญ์กล่าวจี๊จะไข ว่าเป๋นดีในเลิศแล้ว ดุจจะดังแก้วประภาแลนา ตี้นี้จักจะเปียบไว้ดีนั้นไส้ปายใน หื้อหันใสแจ้งบอกกับดีปายนอก ปันหมายว่าเงินคำหลายแก้วแสง ของก้าแป๋งใหญ่น้อย แหวนใส่สร้อยสังวาล เครื่องอลังก๋านบ่ไร้ ตี้นาไฮ่ทรัพย์สิน ตี้ตังตี้ดินมากกว้าง เกหาสร้างแป๋งดี อาภรณ์มีมากเต้า คนหนุ่มเฒ่าญิงจาย พ่องก็ขายกิ๋นใจ๊ ถูกไฟไหม้เสี้ยงซ้ำ หรือถูกน้ำถูกถาก บ่เหลือขากอันใด หรือเปื่อยเน่อเน่าไปผุพัง หื้อลางเตื้อใจ๋ยังเบียนขวี ลักปาหนีกว่าจอย สัตว์ใหญ่น้อยตังหลาย เตี้ยงจักต๋ายมวยมาง คือม้าจ๊างงัวควาย ข้าญิงจายน้อยใหญ่ ย่อมจักไฝ่เจียรจาก ลาละพรากพละหนี พ่องวิชามีท่วมหัว ก็เอาตั๋วบ่ฮอด ใจ๋เซาะสอดอบาย บ่ละอายต่อบาปอันกระหยาบหึกหนา ส่วนลาภะมาหลายแล ยศเกิดแก่ตั๋วต๋น สุขมาดลก็เกิด ย่อมจักเหือดหนีหาย พ่องมีรูปก๋ายผ่องแผ้ว ใผหันแล้วจื้นจ๊อย ใจ๋ใฝ่ฮอยปิญา ยามจราแก่เฒ่า เขี้ยวหักเว้าเฟือนคลอน ผมขาวปอนเต็มหัวต๋ามเนื้อตั๋ว ก็มาเหี่ยวม้านผิวหนัง ก๋านก๋านปอกปอย น้ำต๋าย้อยลามไหล จักไปไหนยินยาก ลมออกปากหิวแรง ต๋าก็มัวแดงหูอื้อ ใผบ่ยื้อแลหา บ่ผาถนาเข้าใก้ ยามเจ็บไข้ได้พยาธิมาต้องปาดก๋ายา ยามมรณาต๋ายจาก เขาก็หากไกลหนี กลัวเป๋นผีหลอกได้แลนา ส่วนดีตังในนั้นใส่ ใผมีไว้กับต๋น จักเป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี จักสุขีจื้นจ๊อย บ่ต่ำก้อยหมองผาน จ๋นใจ๋หาญถอยไล่ ลักเอาบ่ได้หนานำ แม้นตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ จักไปได้จดเจือ ไปหนเหนือตกออก บ่ว่าบกและน้ำ ตุ๊กเถื่อนถ้ำภูผา จักสุขาจื้นจ๊อย ตุ๊กเศร้าสร้อยหายไป ย้อนดีในบังอำ จ้วยปกงำบ่ขาด เถิงมรณาตบำวาย คนตังหลายใหญ่น้อย จักกล่าวถ้อยเสียดาย แม้นว่าต๋ายละพราก ความดีหากยังอยู่ บ่ห่อนฮู้หายหนีแลนา ส่วนดีนอกนั้นไส้ ใผมีไว้เต้าใด จักเป๋นไปยินยาก ต้องหามลากปาไป จ๋นถอยไล่อุบาท เตี้ยงมาตี๋ตื้นญาติ จิ่งเอาหื้อตั๋วเฮาโศกไหม้ เป๋นตุ๊กข์ไร้เหลือหลาย หรือตกหายกว่าจอย คนใหญ่น้อยญิงจาย พ่องมีรูปก๋ายเปล่งปอย ปากกล่าวถ้อยกำหวาน มักจะขานกำดี แต่ใจ๋กำกี้มัวดำ ปราชญ์ไขกำจี้บอกว่าเป๋นดีนอกแลนา อันดีในแถมนั้นไส้ คือคนโลกใต้ญิงจาย มีใจ๋ผายผ่องแผ้วงามเลิศแล้วศีลธรรม บ่หลงล้ำหลิ่งหลู่เข้าไปสู่อบาย คนญิงจายหนุ่มเฒ่าพ่อง หน้าต๋าเล่าบ่งาม ใจ๋บ่ต๋ามดังนา รูปต่ำจ๊าหน้าดำ ดังคนดำต่ำต้อย ใจ๋บ่ถ่อยเหมือนตั๋ว บ่เมามัว โดยบาปอันกระหยาบหึกหนา พ่องหน้าต๋าอย่างกับเสือ ใจ๋นั้นดีเหลืออย่างกับพระ ศีลบ่ละฮักษา ภาวนาบ่ขาดบ่ประมาท คนใดมีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วดวงดี ปราชญ์กล่าวจี้จะไขว่าดีในดีกว่าดีนอกแลนา มนุษย์สาโลกใต้พ่องกระตำบาปไหม้กับตั๋ว ใจ๋เมามัวไหม้หมาด บ่ได้ขาดคืนวัน หน้าต๋ามันจื้นจอยเจียรจ๋าถ้อยกำหวาน แต่ใจ๋หันมักบาปอันกระหยาบมัวดำ บ่มีศีลธรรมจ่องกอง ลวดตกห้องตัณหา อันปาลาใบบอด บ่เกิดฮอดตางธรรม มีใจ๋ดำสั่วกล้า ใจ๋ต่ำจ๊าทารุณ บ่ฮู้จักคุณฮู้โต้ษ ใจ๋เหี้ยมโหดนักหนา มักโกธาด่ายอ กิเลสปอเต็งใจ๋กั๋น และใผคบคิดเอาเป๋นมิตรสหาย จักปาวายจาตินี้ บ่มีตี้สงสัย นิพพานไก๋แสนโยชน์ เพราะมีโต้ษนำหน้า ก๋านมรณาต๋ายจากจีวิตพรากไปนา เตี้ยงต่ำจ๊ามองผ่าน คนจะขานแจ้งด่าว่าไอ้ห่าคนบ่ดี ต๋ายเป๋นผีละพราก บ่ป๊นจากอบาย ย้อนบาปหลายตั๋วหาย มาตอบสายตวยตันนั้นแลนา ตัสมา เหตุนั้นไส้ คนโลกใต้ญิงจาย จุ่งจ๋ำหมายเมียดมั่นดีนั้นไส้ ภายในได้หันใสผ่องแผ้ว หื้อหายแล้วตางผ่าน สุขสำราญ สุขสำราญผ่องแผ้ว บ่ต่ำก้อยหมองขีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง ธรรมะดีนอกกับดีใน ก็บังคมสมเร็จเสด็จ วันนี้เจ๊านี้ก็ได้นำธรรมเตสนาเรื่องเดียวจบ ในเรื่องดีนอกดีใน ก็คงบ่ต้องสาธยายอธิบายนักเนาะ เพราะว่าเฮาก็ตึงฮู้ตึงหันตึงเปรียบเทียบได้ ระหว่างดีนอกกับดีใน ดีนอกนั้นจาใด ก็คือบุคคลตี้มีหน้าต๋าดี แล้วก็สิ่งของต่างๆ ตังนอก ดูภายนอกผิวเผินนั้นดี กิริยาวาจ๋า ตี้มีออกมานั้นดี แต่ว่าตังในจิตใจ๋โหดเหี้ยม ระหว่างดีนอกดีในมันบ่เอาเต้ากั๋น บางคนเอาตังนอกนี่ โอ้ ฉาบชา ฉาบสวยได้ดีมาก แต่ ตังในเหี้ยมโหด อย่างตี้เฮาหันเป๋นข่าวเป๋นคราวน่ะ หน้าต๋าก็ดี โอ้ แต่จิตใจ๋นี่ ปะโธ่ เหี้ยมโหด นี่ไปทำอะหยังหื้อเปิ้นต่างๆ นานาตี้เป๋นข่าวเป๋นคราวน่ะ กิริยามารยาท ผ่อนี่ก็เรียบร้อย อย่างตี้เฮาฮู้หันบางพ่อง โอ้ บ่นึกบ่ฝันเนาะ ว่าจะเป๋นจานี้ ผ่อหน้าต๋าก็จะดี เนี่ย อันนี้ผ่อดีนอก ดีใน อันนี้บ่เกี่ยวกับหน้ากับต๋า ก็คืออยู่ตังจิตตังใจ๋ ใจ๋เป๋นธรรม ใจ๋บุญ ใจ๋กุศล ชอบเอื้อเฟื้อเผื่อแผ่เกื้อหนุน บ่ไปว่าฮ้ายใผ บ่ไปกระตำบาปกรรมอันใด ทำแต่ มีแต่ศีลแต่ธรรม จ้วยเหลือสงเคราะห์อนุเคราะห์เปิ้น อันนี้เปิ้นว่าดีตังใน ถึงแม้หน้าต๋าเปิ้นจะขี้ริ้วขี้เหร่ คนเฮาบ่าเดี่ยวมักจะผ่อตี้หน้าต๋า ผ่อก็ดีตังนอก อย่างตี้เวลาเฮาขึ้นเฮือนใหม่กา ทำมูลมงคลกา เอาดีไปห้อยประตู๋ อย่างในธรรมเปิ้นบอกตะกี้ หมอกเอาดีสัตว์ใหญ่ไปห้อย หมอกก๋ายไปก๋ายมาแหงนผ่อ โอ้ ดีลูก นั่นคือเป๋นปริศนาข้อคิด หื้อเฮาได้สร้างคุณงามความดี และระหว่างดีนอกดีใน ส่วนมากนี่ เฮาจะหันดีตังนอกนัก ดีตังในเฮาบ่ล้ำได้ปะเปิ้น ยกเว้นผู้เฒ่าผู้แก่ผู้มีศีลมีธรรม เปิ้นจะดีตึงตังนอก ดีตึงตังใน อันนั้นเป๋นบุญเป๋นกุศล หน้าต๋าก็ดี กิริยามารยาทเรียบร้อย สิ่งบ่งบอกตังนอก ตังในก็จิตใจ๋เป๋นศีลเป๋นธรรม จิตใจ๋เป๋นบุญเป๋นกุศล ถ้าเจอ ใผเจอตึงสองนี่ ตึงดีนอกดีในนี่สุดยอด แต่ส่วนมากบ่าเดี่ยวปัจจุบันนี่เฮาจะเจอกั๋นก็ดีตังนอก หันหน้าหันต๋ากั๋น เข้าหากั๋น อู้ดี แต่ตังในนี่เฮาก็บ่ฮู้กับเปิ้น เพราะฉะนั้นญาติโยมตังหลาย ควรจะหื้อมีตึงสองด้าน ดีตึงตังนอก ดีตึงตังใน โดยเฉพาะดีตังในก็หื้อมีจิตใจ๋ผ่องแผ้วหมดจดสดใส ไร้ภาวะไร้มลทิน มีศีลมีธรรม จะกึ๊ดจะอู้จะพูดจะทำอะหยังก็โดยมีศีลมีธรรมกำกับ บ่หื้อได้เป๋นบาปเป๋นกรรม ตังนอก หน้าต๋า กิริยา มารยาท กำอู้กำจ๋าอะหยังต่างๆ เนี่ย ทุกอย่าง ถ้ามีครบ เนี่ย เป๋นมนุษย์อันประเสริฐ ดีตึงนอก ดีตึงใน เข้าตี้ไหนก็ได้ ไปตี้ไหนก็บ่ต้องกั๋วเคอะเขิน ไปตี้ไหนก็บ่ต้องกั๋วภยันตราย เพราะดีเหล่านี้จะตอบสนองเฮา เพราะฉะนั้นในสถานการณ์ปัจจุบันนี้ ขอหื้อต้านตังหลายได้เอาดีตึงสองเนาะ ดีตึงนอก ดีตึงใน จะไปเอาก้าดีตังนอก เอาดีก้าตังนอกเปื้อหันแก่ประโยชน์ส่วนต๋น ลิแถลงแป๋งไปสะปะสะไป แต่ตังในกึ๊ดไปแหมแบม อันนี้ใช้ไม่ได้ ก็ฝากไว้กับสาธุชนญาติโยมตังหลายเนาะ ฟังธรรมเตสนาเรื่องดีนอกดีใน ก็หื้อไปประพฤติปฏิบัติ ใผตี้มีก้าดีตังนอก ก็พยายามปรับหื้อมันเข้าไปตังในตั๋วเอง แต่ถ้ามีดีตังในนั้นดี ก็ตังนอกนี่มันเต้าใดอะ อย่างตี้เฮาหันเปิ้นว่าผ้าขี้ริ้วห่อทองน่ะ แต่ถ้าดีตึงตังนอก ดีตึงตังใน อันนี้สุดยอด ฝากกับทุกท่านตวยเนาะ ในเจ๊าวันนี้ เวลาก็เว้ย 6 โมง 30 ละ ตี้ 6 โมง 40 กว่านาทีละ ก็เหลือเวลาแถมน้อยเนาะ ตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ก็ขออนุญาตประกาศประชาสัมพันธ์เนาะ ข่าวสารในช่วงต่อไปนี้ก็จะเป๋นช่วงของเทศกาลกฐิน ปี๋นี้แต่ละวัดแต่ละวาก็เงียบเหงาซบเซา บางวัดก็มีอยู่ บางวัดก็ยังเงียบอยู่ ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่เฮานี้ อันนี้เปิ้นอยู่ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ เปิ้นก็จะมีก๋านทำบุญตอดกฐิน เป๋นประจ๋ำทุกปี๋ โดยมหาวิทยาลัยเจียงใหม่จะเป๋นเจ้าภาพเจ้าศรัทธาเก๊า นอกจากนั้นก็จะมีตายกตายิกาศรัทธาญาติธรรมเข้าไปสมทบ อันนี้เปิ้นก็ เดี๋ยวตุ๊ลุงจะถามก๋ำหนดเวลาเปิ้น ก็เปิ้นก็แจ้งสปอตอยู่ แต่ตุ๊ลุงบ่ได้ฟัง เดี๋ยวถ้าอาจ๋ารย์ท่านใดก็ส่งเข้ามาเนาะ ส่งเข้ามาตางไลน์กำ ก๋ำหนดก๋าน จะได้ประชาสัมพันธ์หื้อ แล้วก็ ใผตี้ขึ้นไปตางเหนือ ได้ไปไหว้ไปสาพระบาทสี่ฮอยก็ดีเน่อ จะไปลืมแวะ จะไปลืมไปไหว้องค์พระประธาน สารูปพระประธานอายุเป๋นปันกว่าปี๋อะ ตี้วัดหนองก๋าย ซึ่งเป๋นตี้ตั้งของสถานีวิทยุพระพุทธศาสนาเฮาโซนตางเหนือ ด้วยเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครู ก็เมตตาถวายเวลาตุ๊ลุงมาตลอด แล้วก็แม่เจ๊าเฮาก็จะได้ยินโซนตางเหนือเนี่ย แม่แตง แม่ริม เจียงดาว สะเมิง หมู่นี้จะฮับสัญญาณจากตางโซนเหนือ ก็ถ้ามีโอกาสขึ้นไปก็ไปแวะเน่อ ไปเยี่ยมไปเยียน ไปถวาย หรือว่าไปนมัสการ กราบไหว้พระประธาน ไปกราบต้านอาจ๋ารย์พระครู มีอันใดก็เอาขึ้นไป หลวดไปจ้วยบำรุงกับน้ำกับไฟ ซึ่งตางวัดหนองก๋ายเปิ้นก็ก่ำลังจัดสร้างพระอุโบสถแบบทรงเจดีย์ พุทธิเมืองพุทธคยา ประเทศอินเดียปู๊น เปิ้นจ๋ำลองเอามาสร้าง ก็จะใจ๊งบประมาณนัก ก็ต้องขอบอกบุญกับญาติโยมศรัทธาเน่อ มีโอกาสก็ขึ้นไปไหว้ไปสา ไปร่วมบุญกุศลตี้วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ตี้วัดวังสิงห์คำก็ก๋ำหนดก๋านทำบุญตอดกฐินสามัคคี ปี๋นี้ได้ก๋ำหนดกดเอาวันอาทิตย์ตี้ 25 ตุลาคม เป๋นวันตอดถวาย ก็เช่นเดียวกั๋น ปี๋นี้ดักปิ้งบินบ่อย ไม่มีใครจับจองเป๋นเจ้าของกฐิน ก็เลยต้องประกาศเจิญจวนโดยมีศรัทธาเป๋นเก๊าเป๋นประธานร่วมฉันทะสามัคคีกั๋นตอดอานิสงส์เอา ก็เจิญเน่อ ใผจะไห้จะฮอมจะฮ่วมบุญกุศลก็เจริญปอนเจิญ นักพ่องน้อยพ่องต๋ามก๋ำลังจิตเจตนา และบ่เต้าแต่นั้น ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนศรัทธานาบุญเฮาร่วมในก๋านปิดทอง หนก่อนนั้นหล่อนะ หนก่อนนั้นใจ๊ทองคำ ทองแท่ง ทองรูปพรรณต่างๆ มาหล่อหลอม เป๋นองค์พระพุทธรูป พระเจ้าหลวงป้อพระสิงห์คำ ก็เสร็จสิ้นไป ต๋อนนี้อยู่ระหว่างก๋านขัดตกแต่ง แล้วเฮาจะได้มีพิธีสมโภช ในส่วนตี้จะประกาศเจิญจวนต๋อนนี้จะปิดทอง อันนี้ปิด บ่ใจ้หล่อนะ ปิด คือติดแผ่นทองคำเปลว 100% องค์พระพุทธรูปในวิหารทั้งหมด 10 กว่าองค์ ตึงองค์ใหญ่ องค์น้อย องค์เก่า องค์ใหม่ เปื้อหื้อสวยสดงดงามเปล่งพระรัศมี เป๋นตี้กราบไหว้สักการะปู๋จาของมนุษย์และเตวดาตลอด 5,000 พระวรรษา ซึ่งก๋านนี้ตุ๊ลุงได้ประชาสัมพันธ์มาตลอด ก็มีเจ้าภาพเจ้าศรัทธาเก๊า อันมีปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ซึ่งก็โยมอุปัฏฐากอุปถัมภ์ได้ร่วมเป๋นเจ้าภาพทั้งหมดก็หลายองค์ ประมาณสี่ห้าองค์ เปื้ออุทิศบุญกุศลหื้อป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว อันเป๋นบุพการีชน บรรพชน พระพรหม ซึ่งได้จากไป แล้วก็อุทิศถวายไว้ปายหน้าของสองผัวเมีย จะไว้เสวยในภายภาคหน้า คือตานหื้อตึงป้อตึงแม่ตวย ตระกูลงูนเง่าตวย แล้วก็ตานหื้อกับตนตั๋วตวย เป๋นเงินตึงหมดตึงมวลประมาณ 270,000 กว่าบาท นี่เปิ้นเป๋นเก๊า บ่ใจ้เก๊าปวดนะ เป๋นเก๊าเป๋นประธาน เดี๋ยว โอ้ บ่เป๋น ตุ๊ลุงบ่ใค่เป๋นเก๊านะ มันปวด บ่ใจ้ เป๋นผู้ริเริ่มก่อตั้งหื้อ เป๋นทุนหื้อ แล้วก็หมู่เฮาก็ตวยต๋าม นอกจากนั้นก็มีป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ก็เป๋นเครือญาติสายโลหิตเนี่ย เปิ้นก็ร่วมเป๋นเจ้าภาพแหมนึ่งองค์ 70,000 บาท ก็นอกนั้นศรัทธานาบุญเฮาก็จ้วยกั๋น ต๋อนนี้ศาลาได้มาทำก๋านลอกสีเก่า ขัดแต่งแต้มองค์ แต่ว่าตุ๊ลุงก็ไลฟ์สดรายงานผลก๋านดำเนินก๋านไป ช่วงต่อไปก็จะเป๋นก๋านช่วงปิดทองเน่อ ญาติโยมตังหลายใค่จะฮ่วมบุญกุศลก็เจริญปอนเจิญได้ เป๋นเจ้าภาพแผ่นตอง ตองแผ่นทองคำเปลว แผ่นละ 10 บาท 10 บาทก็ทำบุญได้ 10 บาทก็สร้างกุศลได้ เจิญทุกท่านโดย ขออนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนตังหลายเนาะ ตี้ได้ร่วมโมทนาบุญ ตะวานี้คณะของแม่ครูเหรียญทองจันที ก็ได้มาฮ่วมโมทนาบุญตวย ขอบคุณกับคุณโยม นางสาวรัชนี ลีลวัฒน์ นางสาวสุมาลี ลีลวัฒน์ โยมโกวิท ลีลวัฒน์ โยมอุศนี ลีลวัฒน์ แล้วก็โยมกิตติพจน์ ลีลวัฒน์เนาะ ตะวานี้เปิ้นมาร่วมทำบุญชำระหนี้สงฆ์ตวย ถวายก้าน้ำก้าไฟตวย แล้วก็ร่วมปิดทองพระเจ้า ก็ขอบคุณอนุโมทนาบุญตวย ขอขอบคุณอนุโมทนาบุญกับเด็กหญิงนรา อันนี้ทำบุญครบรอบ 1 เดือน อนุโมทนากับโยมสมนึก พิลา ป้ออรุณ แม่สุวรส ใจโต ป่าสักหลวง แม่ครูเหรียญทองจันที แม่สุวรส ใจโต แม่ยอดเรือน ช่างขาย โยมอุไร อุดมศักดิ์นะ ตะวานี้เปิ้นมาร่วมตึงกฐิน ร่วมตึงแผ่นตอง แล้วก็ร่วมกับบริจาคก้าน้ำก้าไฟ กัณฑ์เตศน์กัณฑ์ธรรมตวย ขอบคุณอนุโมทนาบุญ แม่อุไร อุดมศักดิ์ โยมอุไร อุดมศักดิ์ ในนครศรีธรรมราช โยมรัชนี สารวิน นครศรีธรรมราช ได้มาร่วมโมทนาบุญตวย คุณโยมทากาฮิโระ อิจิมะ เดี๋ยวฟังจื้อเปิ้นนะ จื้อคนเมือง คนเมืองนะ โยมทากาฮิโระ อิจิมะ โยมอภัย อิจิมะ โยมนางสาวนานามิ อิจิมะ โยมอาทิตย์ ใจบุญนอก เด็กหญิงอัยดา ใจบุญนอก นางสาวรัตนเจติน พิลา นี่เปิ้นมาฮ่วมตะวา แล้วก็ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพลตวย ตะวาพร้อมกับลูกเขยลูกบ่าว เดินตางจากหนองแต้นสันป่าตอง เอาของโปรดมาด้วย แล้วก็มาร่วมโมทนาบุญตวย ขอบคุณแม่เรือนคำ หรือว่าแม่ฝ่ายบุญเป็ง บ้านร้องบอนใต้ โยมสมศักดิ์ โยมบัวลอย โยมสมนึก เด็กชายนัท เด็กชายนภัส พิลา ขอบคุณโยมนางสาวพรพันธ์ ผูกจักร ขอบคุณอนุโมทนาบุญกับโยมแม่อุ๊ยหม่อน กิมเฮง แซ่เหยา คุณโยมชัยยุทธ ผู้สว่างเน่อ อย่างเนิ้ง ได้นำปัจจัยมาฮ่วมสมทบกฐิน 500 ปิดทองพระเจ้า 109 บาท ขอบคุณอนุโมทนาบุญตวย แล้วก็มีโยมแม่บัวงาม จอมจรี ได้มาร่วมถวายโมทนาบุญตวยเน่อ ขอบคุณวันเกิดย้อนหลัง โยมสุพิน อุตตมะ โยมแม่แก้ว อทูล นี่จากป่าไผ่ โยมแม่ผ่อง อุตตมะ โยมตุ๊ปี้ชัยยง ชัยยง ปัญญาวโร โยมแม่จินดา โยมรณยุทธ สุทธิศีล สุทธศีล แล้วก็อันนี้จากศรัทธาวัดศรีบุญเรืองสันทราย ศรีบุญเรืองป่าไผ่ ขอบคุณโยมแม่ทวี เคหา ขอบคุณโยมเก่งกมล โยมมณีวรรณ วิรัตเกษม โยมไกรฤกษ์ โยมรัตนาพร ห่อแสงชัย แล้วก็แม่สมจิต ได้ฝากปัจจัยมาตะวา แม่แก้ว อทูล โยมสุพิน อุตตมะเน่อ ขอบคุณตวย อันนี้เปิ้นมาอำนวยอวยปอน ทำบุญถวายมุทิตาสักการะวันเกิดย้อนหลัง บ่เป๋นหยัง ว่างบ่ได้มาก็ได้เน่อ ขอบคุณอนุโมทนากับทุกท่านตวย เข้าสู่โหมดท้ายรายการ ฟังอยู่ตี้ไหนตังใด ใค่อู้ใค่จ๋าสนทนากับตุ๊ลุงยามเจ๊า เข้ามาได้เน่อ 081 783 6540 เข้ามาได้ ขอบคุณแม่ฟอง สิงห์ทอง แม่นวลรัชนี แม่พวงบุภา กันทา แม่ทองอยู่ แซ่ตั้ง ป้ออินสอน ธรรมปัญโญ โยมปุ๊ด ธรรมปัญโญ แม่สมพร พระคะวิวัฒน์ บ้านขวนเวียง แล้วก็โยมป้อณัฐวุฒิ อินใหญ่เน่อ ได้มาร่วมโมทนาบุญกับวัดวังสิงห์คำตะวา ก็ขออนุโมทนาบุญตวย โยมแม่พวงบุภา กันทานี่ร่วมโมทนาบุญมา 10 แผ่น 100 บาท แม่ทองอยู่ เสียตัง ร่วมโมทนาบุญ ทอง 200 โอ้ อะหยัง อ้ายเบลมาเจ้าจี้ เอาว่าใดอ้ายเบล เออ ครับ ขอบคุณครับ ครับ ฝากลุงวัดมาหื้อเน่อ ครับ เรียบร้อยละ ได้ฮับเรียบร้อยแล้วเด้อ ผมบ่ได้ฟังสักกำ เพราะว่าเพิ่งมาฟังวันนี้ เออ นั่นน่ะ เปิ้นประกาศตึงวันน่ะ สาธุ เรียบร้อยแล้วเน่อ ขอบคุณ อนุโมทนา ครับ ให้กำลังใจครับ สาธุ อ้าว เจริญปอน แม่สุภลักษณ์ นมัสการเจ้า เออ เจริญปอน อันเจ้า ขอว่ามัน เนี่ย กฐินยัง 300 นะเจ้า วันนั้นบ่ได้ฮอม บ่ได้บอก บ่ได้ก่ะ วันหลังวันนี้มันก็ วันนั้น เจ้า วันนั้นก็ฮอมมันเนี่ย ทอง ทองอะ ทองยัง 30 แผ่นน่ะ เออ แม่สวรักษ์ ปินตาเสน เจ้า แม่น กฐินเนาะนี่เนาะ เจ้า จะขออุทิศไปหา ป้อหลวงคำ ปินตาเสน กับแม่หลวงบัวแก้ว กับนายธีรพงษ์ ปินไส สาธุ สมปรารถนาเน่อ เจ้า สาธุ อนุโมทนา 600 บาทนะเจ้า เออ สาธุ สาธุเน่อ เจ้า ไหว้สาเจ้า ขอบคุณโยมแม่สวรักษ์ ปินตาเสน สันพระเจ้าแดง ร่วมโมทนาบุญกฐินเพิ่มเติม 300 บาท อุทิศกุศลหื้อโยมป้อโยมแม่เปิ้นบรรพชนเนาะ ก็ขอบคุณเน่อ เจ๊านี้ก่ำลังได้ 300 ตะกี้เปิดหื้อแล้วเน่อ แม่หยังก็ คณะ แม่สวรสกับแม่ก็ตะวา ตุ๊ลุง เอาซอออก เอาเน่อมาเจ้า ม่วน อันเพลงบ่ม่วนล่ะ ฉลองศรัทธาแล้วนะ แต่เจ้าก็เปิดซอแต่เติ๋น ขอเจิญปี้น้องตังหลาย ตังญิงและจาย ซอดีก่ะ ซอคนเดียวบ่ เอา เข้าใจ๋เวลา เหลืออีกหน้อยเดียวจะหมดแล้ว วันนี้ก่ำลังมีสองสาย สามสาย ใผจะอู้จะเอ่ย ลุกเน่อ บ่ลุกตะก่า ฟังตุ๊ลุงเตศน์ธรรม ปิ้นจะลิ้นหลับ เพียดสะดุ้งตื่น ตุ๊ลุงฮ้ายแซ็บไปหมู่ ใผฟังอยู่ตี้ไหน โทรเข้ามา 0817836540 ใผจะร่วมบุญกุศลตวยก็ได้ บ่ฮ่วมก็ได้ ใค่อู้ใค่จ๋ายามเจ๊า เข้ามาเน่อ ตักตายกั๋น ก่อนตี้จะไปเยียะก๋านเยียะงาน 6 โมงเถิง 7 โมง ปะกับตุ๊ลุงในวัง เออ แล้วก็มีข่าวตังอันคลื่นสีขาวของวัดปากตางเจริญก่ะ อันนี้เปิ้นจะไปจ้วยงานสงเคราะห์อนุเคราะห์ผู้ประสบภัยจากจังหวัดน่าน ตี้จังหวัดน่าน บ่ใจ้จากตี้จังหวัดน่าน ถ้าจ๋ำบ่ผิดวันตี้ 7 นี่ ตุ๊ลุงก็เสียดายบ่ได้ไปตวยเปิ้นสักกำ มีก้าก๋านก้างานเป๋นหยังฮู้ ก๋านนึ่งแล้วเจอก๋านนึ่ง ก๋านนึ่งแล้วมีก๋านนึ่ง งานศาสนา งานวัด งานวาก็นัก ใผจะอู้ตวยพ่อง อะหยังดักปิ้งนี่ เงียบเฉียบ ไม่มีอะไรเคลื่อนไหวเลย ดักปิ้ง หายไป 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 แหมละเน่อ วันนึ่งเหลือสักสามสาย สี่สาย ใผจะอู้ตวย ก็ขอบคุณอนุโมทนาบุญเน่อ ตี้ได้มาฮ่วมกิ๋นฮ่วมตาน เออ กับตุ๊ลุง ก็ขออนุโมทนาขอบคุณตวย อ้าว ห้ามอู้อย่างอื่นเน่อ อู้อย่างดีๆ ห้ามโผดออกมา เจริญปอน นมัสการ ไหว้สาเจ้า เออ ม่วนดีละ เออ อันอาหารนอกตั้งสิงไส้ให้จะลำเนาะ ก็เนี่ยว่า โปรด เจ้าของโปรดนะ เออ ของโปรด มาตะวาเรียบร้อย เจ้า มีหยัง มีหยัง นมัสการ เจ้า แม่ไปไหนวันนี้ ไปไหนก่ะ วันนี้งานขาวดำ อ๋อ เออ เออ งานขาวดำ งานเปิดถนน สองงานก่อน ดู วันนี้งานสังคมเยอะ เจ้า ขอบคุณอนุโมทนาเด้อ เจ้า เจ้า สาธุ นมัสการ บุญฮักษา โยมแม่จันดี วิสุทธินันท์ อ้าว เจริญพร เด็กหญิงจันทร์คำ อัน ไอ้ตี้ว่านี่ อัน สิ้นเดือนเดี๋ยวเนี่ย เมื่อใดก็ได้ ไม่มีปัญหาจ้า สุดแล้วแต่ ถ้าเบี้ยออกก็เอามาหื้อ มันบ่ออกเตื้อก็บ่เป๋นหยัง เพราะตึงฮู้ เจ้า ต้องรอเนาะ เจ้า เออ มันเป๋นหยัง อุ๊ย ฟัง สบาย สบาย ฟัง อยู่เจ้า ฟังอยู่ตึงวันน่ะ เออ ลุกแต่เจ๊าแล้วก่ะ โอ้ ลุกแต่เมื่อตี 4 แล้วเจ้า เออ แล้วก็มาไงก็งีบไปกำเนาะ เออ บ่ได้ฟังหยัง ฟังตุ๊เจ้าอย่างนี้ นั่นน่ะ เนี่ย ตี้เปิ้น ตุ๊เจ้านิกรมเลยล่ะนะ อ๋อ อาจารย์ เออ เออ โมทนากับอุ๊ยเน่อ เจ้า สาธุ แม่อุ๊ยหม่อนจันทร์คำ 80 ป๋าย อ้าว เจริญปอน สายต่อไป ฮัลโหล ไหว้สาเจ้า ฟังอยู่เน่อเจ้า บ่ได้หนีไปไหนเน่อ เออ ฟังอยู่ตางใดจ๊ะ โอ้ ไปฟังว่าจะน้อยใจ๋ อันแม่สโลนเจ้า ก็มีพ่อง มันดักปิ้งอะ ถ้ามันโละ โละ ก๋ำลังไปเก็บดอกอัญชันหน้าบ้าน ถ้ามันโละ โละ โละ โละนี่ก็มันปื้มเหรอ มันถึงบ่ใค่เมื่อย บ่ใค่ไข้ อันใผจะอู้ตุ๊ลุงพ่องดักปิ้ง เออ ให้ก๋ำลังใจ๋นะเจ้า สาธุเน่อ สาธุ สาธุ เออ อี้ก่ะ โทรเข้ามาหากั๋นโละ โละ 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 เอ็มมันก็ม่วนดอก อันดักปิ้ง นั่งอู้คนเดียวอย่างผีบ้า ขอบคุณเน่อ ตะกี้โยมแม่จันดีเปิ้นแซวเน่อ สิงห์เหนือเปิ้นแซวเสือใต้ว่า ตะวาอาหารเสือใต้ถ้าจะลำอี้เหรอ ก็แซวกั๋นเล่นไป ตะวาขอบคุณกับโยมแม่ปณี ปุ้น ลุกจาก ตึงสองนี่คล้ายๆ กั๋นนะ อันนี้ก็อยู่เหนือโฮงยาสันทราย อันนี้ก็อยู่เหนือโฮงยา อยู่ใต้โฮงยาสันป่าตอง อะหยังแหม อ้ายเบี้ยว สองรอบ สามรอบ อ้ายเบี้ยว มีหยัง นี่จะใด ขอร่วมกฐินแหมสัก 200 บาทได้ก่อครับ เออ เอามากำเดียว 20,000 ไปเลย เป๋นก๋านหลายเตื้อ ธีรวุฒิ มากเมือง ขออุทิศหื้อนายกำพล มากเมืองนะครับ เออ ธีรวุฒิ มากเมือง อุทิศถวายก่อ ขออุทิศให้พ่อกำพล มากเมืองครับ มากเมือง ป้อกำพล ครับ เออ ขอบคุณหลายๆ เด้อ ครับ สาธุ เดี๋ยวจะได้ฝากวัดไปหื้อครับ สาธุ เมื่อใดก็ได้เน่อ เบี้ยเน่อ มันต้องฟั่ง ใจ๋เย็นๆ ครับ ครับ ไหว้สาครับ สาธุ ขอบคุณกับอ้ายเบี้ยวเน่อ ธีรยุทธ มากเมือง อุทิศบุญกุศลหื้อป้อกำพล มากเมือง แหม 200 บาท อ้าว ว่าจะใดแม่ เจ้า เจ้า ฟังอยู่ตึงวันเน่อเจ้า เดี๋ยวนี้สันกำแปงฝนตก นี่มีสักเม็ด ฝนตก สันกำแปงบ้านใหม่ร้องวัวแดงอะ อ๋อ เดี๋ยวมันจะมาตังเพ เจ้า มันอึมครึมนะ อากาศนะเนาะแม่เนาะ เป๋นฮ้อนๆ หนาวๆ ยังบ่ฮู้ ตุ๊ลุงก็เริ่มแหบๆ แล้วนะ เออ เจ้า ขอบคุณนักๆ เด้อ ฟังตึงวันเน่อเจ้า สาธุ สาธุ ว่างก็โทรหากั๋นเด้อ เจ้า เจริญปอน แม่อุ๊ยจากร้องวัวแดง ตังร้องวัวแดงฝนตกว่ะ เออ มันก่ำลังครึ้มๆ มันจะมาออกว่ะ เอาละเนาะ อู้ไปเวลาหมด หมดเวลาพอดีเนาะ ขอนำรายก๋านจากป้อออกแม่ออกศรัทธานาบุญไปก่อนเน่อ กำใดตี้อู้ออกไปบ่ไพเราะเสนาะหู ขอสุมาอภัยกับทุกท่านเน่อ ได้มีจิตเจตนาเป๋นอื่นใด ใค่หื้อศรัทธาเฮาได้อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊า ตื่นเจ๊ามาได้ยิ้มแย้มแจ่มใส ได้อู้กั๋น ได้ใค่หัวกั๋น จีวิตก็มีความสุขละ วันนี้เฮายังมีลมหายใจ๋ มีโอกาสลืมต๋าผ่อโลกอยู่ ก็พัฒนาสร้างคุณงามความดี บำเพ็งบารมีธรรมกั๋นต่อไป ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่าน กุณแก้วเจ้าสามประก๋าน อภิบาลปกห่มทุกท่านเน่อ หื้อมีความสำริดสำเร็จผล กิจก๋านใดก็สำเร็จ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา